안녕하십니까. 발군누리 모임의 이창영입니다. 오늘은 발군누리 모임의 핵심 정책에는 포함되지 않지만은 우리 국민들의 생활에 밀접히 관련되는 사안인 층간소음 문제에 대해서 한번 생각해 보도록 하겠습니다. 층간소음 이 갈등 문제는 굉장히 사회적인 심각한 문제인데, 특히나 우리나라 아파트들은 층간소음이 제대로 차단되지 않아 가지고 그 분쟁이 다른 선진국들에 비해서 유난히 많이 일어납니다. 그 이유는 우리나라 아파트들이 그 구조가 기둥식으로 돼 있지 않고 벽식 구조, 그러니까 벽이 하중을 지탱하는 구조로 돼 있어 가지고 그런 경우에는 전문가들에 따르면은 층간소음이 굉장히 잘 전달이 된다고 그럽니다. 그래서 기둥 구조인 경우에는 층간소음이 많이 차단이 되는데, 그 벽식 구조를 택하는 이유는 그게 건축비가 기둥 구조에 비해서 몇 퍼센트 싸다고 그럽니다. 더 싸기 때문에 건설 업체들이 이제 벽식 구조를 한다고 그러는데, 지금 이게 건축비가 몇 퍼센트 비싼 것의 문제보다는 층간소음을 없애는 게 훨씬 더 중요하다고 아마 거의 대다수 국민들이 동의를 할 겁니다. 정부에서 지금까지 수십 년 동안 이 층간소음 문제를 방치하고 있는데, 이제는 정부가 나서가지고 그 층간소음 문제를 해결해야 되겠습니다. 그래서 발군누리 모임에서는 이 층간소음 문제는 반드시 해결을 하려고 합니다. 그래서 발군누리 모임에서는 일단은 두 가지 방향으로 생각을 합니다. 하나는 아파트를 지을 때부터 층간소음이 잘 전달이 안 되도록 차단되게끔 지금의 벽식 구조를 기둥식 구조로 해서 짓게 하고, 그 다음에 슬라브도 두께를 두껍게 해가지고 층간소음이 더 차단되도록 이렇게 하면은 층간소음이 훨씬 줄어들겠죠. 그리고 방음제도 슬라브 위에 집어넣어 가지고 차단을 해야 되겠죠. 이렇게 해서 층간소음을 원천 차단하면은 지금보다는 훨씬 층간소음 분쟁이 줄어들게 될 것입니다. 그리고 또 한 가지는 기존에 이미 지어진 아파트들은 그렇게 다시 그거를 허물고 짓기는 어려우니까 이제 분쟁이 일어나면은 그 분쟁을 잘 조정을 해서 서로 좋은 방향으로 가게끔 이제 유도를 해야 되는데, 지금은 그게 잘 되고 있지 않습니다. 하도 층간소음 문제가 갈등이 심하니까 정부에서도 수년 전부터 층간소음 그 상담센터를 정부 차원에서 운영하고 있고, 지자체마다 다 층간소음 그 분쟁 센터를 운영하고 있지만은 거기에 가서 해결되는 경우가 그렇게 많지는 않은 것 같습니다. 첫째로는 거기에 신청을 해도 그 반응이 너무 느리고 사람들이 많이 몰려있기 때문에, 그 다음에 마땅한 그 조정책이 없는 것 같습니다. 왜냐하면은 이게 강제적인 권한을 갖고 있지 않기 때문에 그 양 당사자가 조정에 응하지 않으면은 뭐 할 방법이 없죠. 그래서 그런 경우에는 층간소음 분쟁센터에서 그걸 이제 측정을 하는데, 다른 소음이 들어올 수 있으니까 그 거주자를 하루나 이틀 정도 집을 비우게 하고 층간소음을 측정을 한다고 합니다. 굉장히 불편한 방법이죠. 이렇게 불편한 방법을 택하게 하니까 많이 이용할 수가 없죠. 일반 주민들이 어떻게 자기 집을 놔두고 하루나 이틀을 비워가지고 측정을 하겠습니까? 또 한 가지는 그렇게 측정하더라도 그 층간소음이 간헐적으로 일어날 수가 있습니다. 예를 들자면은 한 2, 3일에 한 번 정도 그런 일이 자주 벌어진다면은 그것도 견디기 어려운 일이죠. 예를 들자면은 밤에 쿵쿵 하는 소리가 계속 일어나지 않더라도 한 두세 번만 일어나도 사람들은 잠을 깨게 돼 있습니다. 그런 경우에 그걸 어떻게 규제를 할 것입니까? 그리고 또 그 하루나 이틀 동안 측정하는 사이에 층간소음이 측정되지 않을 수도 있습니다. 이거는 그렇게 완벽한 방법이라고 볼 수가 없습니다. 그래서 측정 방법도 바꿔야 됩니다. 일단은 그 표준 물체를 위층에서 떨어뜨려 가지고 아래층에서 어느 정도 소음이 들리는지 측정해 가지고 그게 기준치를 넘는 경우에는 윗집에 조정 방안을 제시를 해 가지고 뭐 흡음재를 깐다든가 매트를 깐다든가 해 가지고
그런 층간소음을 줄이게끔 유도를 해야 되겠죠. 그리고 그런 거에 응하지 않고 계속 층간소음을 위층에서 발생을 시킨다면은 법률로 정해가지고 손해배상을 하게 하고 제재를 가해야 되겠죠. 그렇게 해서 강제적인 조항을 만들어가지고 층간소음 분쟁 센터에 조정에 응하게끔 하고, 그 다음에 그렇게 해서 측정을 해가지고 만약에 윗집이 아니라 아랫집에서 과도하게 예민하게 반응했을 경우에는 이거는 통상적인 기준에 넘지 않는다 해가지고 아랫집을 무마시킬 수도 있을 겁니다. 그러나 지금은 그런 기준이 없고 그렇게 제시를 하지 않기 때문에 계속 갈등이 더 증폭되는 것 같습니다. 지금 현재는 국가에서 거의 그 모든 그 아파트 관리 주체, 즉 관리사무소에 그 층간소음 해결을 하라고 이렇게 해가지고 각 아파트 단지마다 층간소음 분쟁위원회를 만들게끔 강제하고 있는데, 아파트에서 뭐 할 수 있는 방법이 딱히 없습니다. 그래서 조금 전에 말한 방법으로 첫째는 아파트를 지을 때 법률로 층간소음의 기준을 강화해가지고 층간소음이 문제가 발생하지 않도록 건물을 짓는 것이고, 둘째는 기존의 건물들에 대해서는 층간소음 분쟁센터를 각 동이나 구마다 서너 개씩 설치를 해가지고 거기서 확실하게 층간소음에 대해서 대처를 해가지고 양 당사자가 조정에 응하게끔 하고, 그렇지 않은 경우에는 손해배상을 하게 한다든가 제재를 해야 될 것입니다. 그렇게 해서 층간소음을 확실히 없애야 되겠습니다. 지금 정치인들은 이게 사소한 문제라고 생각해서 안 하는지 모르겠지만은 시민들의 입장에서는 굉장히 심각한 문제입니다. 층간소음 때문에 이사 갔다는 사람이 한둘이 아닙니다. 그리고 층간소음 때문에 다친 사람들이 얼마나 많습니까? 심지어 목숨까지 잃은 사람들이 속출하고 있지 않습니까? 이 문제 이대로 방치할 수는 없습니다. 그래서 이 층간소음 반드시 해결하겠다는 것을 발군놀이 모임의 생활 밀착형 정책으로 제시를 하겠습니다. 시민 여러분께서도 발군놀이 모임에 함께 하셔가지고 이러한 불편을 함께 개선해 나가도록 했으면 좋겠습니다. 고맙습니다. 함께 해주십시오.